나무가 타는 것처럼 불필요한 나의 어떤 생각과 나를 짓눌렀던 그런 스트레스와 그런 소모적인 감정들이 나무처럼 이렇게 타버리는 느낌이 들어서 참 좋네요. 사실 명상이랄 게 따로 있나요? 자기 마음에 가득 찬 그런 생각들의 무게, 그런 것들이 자기를 압박하는 스트레스로 바뀌었을 때 그런 것에서부터 좀 자유로워지는 그런 느낌, 그 자체가 명상일 수가 있어요. 모닥불 명상이라고 한번 지어볼까요?